(1대1) 동점. 내 터치 아니에요? 형 내 터치 아니에요? 자, 2대1 손석구 리드. 잠깐만. 자, 2대2 동점. 자, 3대2. 자, 홍범희 서브. 안쪽. 강진서 리시브. 송현섭. 뛰어차기 손명근. 철웅이 잘 잡죠. 쓰러졌어요. 쓰러졌어. 송현섭 쓰러졌습니다. 야, 그래도 진서가 많이 생각하더라. 안 밟더라. 야, 정민이가 내가 그랬으면 밟았어. 자, 홍범희의 서브. 자, 4대 몇입니까? 4대2. 가. 안 가네. 김동민. 손명근의 발랄. 비비기. 손석구 득점. 4대3. 자, 서브 포인트. 4대4 동점. 자, 손석구의 서브. 안축. 손명근 안축. 강진서 왼발. A킥. 김동민 돌고 있었죠. 터치아웃. 자, 5대4 손석구의 역전. 자, 살려내죠. 또 저걸 잡아냅니다. 이야. 자, 5대5 동점. 동점. 그렇게 안 봤는데. 뭐야, 내가 맞잖아. 범실. 자, 6대5 손석구 팀 리드. 송현섭의 얍삽이 서브 들어갔어요. 자, 따닥. 손명근.
대단합니다. 대단해요. 자, 자, 남재기의 서브. 이야, 이건 무슨 기술인가요? 넘어차기 발코 연타 맞나요? 자, 7대6. 자, 손명근이 역전에 성공을 합니다. 아, 손석구 범실. 자, 8대6입니다. 자, 제끼기. 팔 대 7. 민철홍의 서브죠. 아웃 맞어요. 자, 8대8 동점. 비비기. 자, 9대8. 오, 남토수 대단하죠. 홍범이 잡았어요. 넘었어. 오바죠, 오바. 자, 점수 10대8. 손명근 팀 리드. 돌았어. 자, 11대8. 자, 김동민의 서브. 오, 서브 빨라요. 안쪽 서브. 아, 김동민 구질이 아주 예뻐요. 야, 발재간. 자, 어지간해서는 먼저 움직이면 안 됩니다. 자, 김동민의 계속되는 서브. 자, 12대8입니다. 손명근 리드. 자, 세트가 빠졌어요. 공이. 오, 발코 범실. 12대9죠 심판은 세바스가 봐주고 있습니다. 자, 12대9. 오늘의 메인 이벤트 게임. 자, 끝나는 대로 바로 커피숍으로 바로 갑니다. 넘어차기 연타는 네트에 걸렸어요. 12대10. 자, 따라붙습니다. 손석구 팀. 자, 강진서의 서브. 자, 홍범인 리시브 붙였죠. 뛰어차기 연타. 자, 비거리를 냈다 안 냈다. 수비수들의 상당한 혼란을 주고 있는 손명근 선수. 홍범이 읽어냈죠. 발코. 손석구의 발코. 발코를 주무기로 하는 시흥레스트의 50대 손석구. 자, 지금 점수는 13대11. 2점 차이.
와, A킥. 자, 비거리 좋았습니다. 13대 12. 다른 분은 손석구. 밟았어요. 홍범이 슬라이딩. 자, 허슬 플레이 좋죠. 손명근 13대 13 동점. 자, 기계 오픈. 나갔죠? 자, 다시 14대 13. 자, 손명근의 서브. 자, 오바 맞죠? 많이 넘었어. 그냥 놔뒀어도 넘어가는 속이 있어. 자, 발목까지 넘어갔어요 이번에. 자, 서브 범실. 자, 15대 14. 자, 송현섭의 서브. 우와, 이거 뭡니까? 자, 농락당하고 있어요. 자, 16대 14. 남토스의 서브. 오늘 빨간색 좋죠? 범실. 자, 17대 14. 21점 단판으로 끝나는 5040의 대결입니다. 홍범이. 자스비를 땡겨놓고. 역시 손명근. 벌어집니다. 18대 14. 와, 살려냈죠? 홍범이 빨라요. 와, 저렇게 꺾네. 자, 19대 14. 김세창 선수도 저렇게 꺾을 수 있나요? 안 됩니다. 안 되죠. 이건 손명근만 할 수 있어요. 자, 웬만하면 공을 끝까지 기다렸다 꺾는군요. 그죠? 네. 역시 레벨이 상당히 있죠. 손명근. 좋다. 살려냅니다. 기술적으로 살려냈죠. 손명근 연타. 빨라요. 강진서 리시브 좋다. 예쁘다. 잘. 이번에는 8코. 한 2m 나간 것 같은데. 많이 나갔어요 이번에. 자, 19대 15. 19대 15. 자, 남은 점수는 2점. 자, 남토스. 붙였죠? 강진서. 예쁘다. 자, 손석구의 발날. 손씨들이 발을 안 쓰고 손이 발보다 낫나요?
넘어차기. 범실. 자, 총알이 좀 있어요. 손명은 여유가 있습니다. 19대 17. 리시브 좋죠. 넘어차기. 자, 이 구장 특성상 자, 비거리가 잘 날 수 있는 구장이에요. 여기가 찍어치면 못 잡습니다. 자 20대 17. 자, 매치 포인트입니다. 안쪽 서브. 남토스 센스가 있죠. 자, 이번엔 넘어갔죠. 자, 20대 18. 안 나는 거야? 김동민의 헤딩. 뭡니까 이게? 구질 좋죠? 자, 이번에는 또 발코를 안 차고 또 안쪽으로 비벼서 각을 내는 점수를 내죠. 오늘 남토스 기가 막혔죠. 땀납니까 이렇게? 네. 쳐 죽겠는데. 김동민 잘 돌아요. 뒤에 동민 있고 욕먹을까봐. 자, 아까 완전 하나 올라가니까 왜 올라가? 경기를 마치겠습니다. 21대 18로 손명근이 손석구를 제압을 합니다.